จ้า สวัสดีครับ ว่างเนาะ คนโคราช ว่าง อ้าว มาตัวโค้งสุดท้าย ตัวฟันเน้นๆ แข็งๆ ตัว บ่แข็งเลยดอก มันก็ตัวเลขอะ คงเก่าอะ แต่ว่ามันก็ ความมั่นใจก็สูงอยู่มันนี่ มาย้ำมัน ฝันหยังบ่ ย้ำ โอ้ย ฝันเรื่อยเปื่อย ฝันเรื่อยเปื่อย กะสิมาย้ำโค้งสุดท้าย ก็ส่ำโค้งสุดท้ายเนาะ มาย้ำว่างวดว่าหั่นกะ ครับ เลขโค้งสุดท้ายก็ 93 ตรงๆ เนาะ งวดนี้ก็มาย้ำให้คือเก่าเนาะ จ้า โค้งสุดท้าย จ้า เพราะว่ากะให้จอบเบิ่งนั่นล่ะ เลขกำลังเดินดีเนาะ ครับ เลขกำลังนั่นเดียว ค่ะ เลขกำลังเข้า จ้า ครบบน ครบบน ครบบนจ้า 012 356 012 356 ติดบน จ้า เลขติดบน 765 765 งวดที่ 30 เด้องวดนี้ จ้ะ บ่มีสามตัวนี้ยังไงก็บ่ถืกเลขนะครับ ค่ะ สามตัวนี้มาแน่นอนครับ มาแน่นอน เพราะว่าเลขมัน 29 งวดนี่มันเดินดีตลอด ผิดแค่งวดเดียวเนาะ งวดที่ 24 เนาะ มันผิดเนาะ อันนี้มันเดินจริงนะครับ แม่นว่าแม่นเอาเฮ็ดย้อนหลังไป มันเดินที่เฮ็ดมาเนาะ จ้า เข้าจริง จ้า งวดนี้เป็นงวดที่ 30 ลองเบิ่งครับ คิดว่างวดนี้บ่น่าพลาดหรอก จ้า วิ่งบน ค่ะ 3 กับ 5 วิ่งไปที่ 3 กับ 5 จ้า เน้นที่ 5 ฟันไปที่ 5 เด้อ สายแล่น คันจะวิ่งอีหลี คันวิ่งอีหลีนะ เลข 3 ครับ วิ่งตัวนี้เลข 3 มาเนี่ย แต่ว่า 5 กับ 5 นี่มันจะเป็นหลัก อันเป็นหลักไปได้ เป็นหลักหน่วย หลัก 3 ก็เป็นหลักร้อยสินะ หลัก 3 เป็นหลักร้อย แต่ว่า 3 นี่ผมว่าหลักร้อยวันนี้บ่น่าจะพลาด จ้า จับคู่ครับ 05 05 06 06 15 15 16 16 อันแถมอีกตัวหนึ่งอะ 85 85 ครับ เน้นที่ 05 05 ตัวเน้น แล้วก็ติด 6 นี่ตัวหนึ่งอะ 61 เลขที่ผมดึงมานะ เลข 5 ดึงมา มันจะดึงผิดดึงถูก ผมนั้นมี 5 กับ 6 นี่แหละ จ้า 5 กับ 6 สองตัวน่ะมาตัวหนึ่งไง แต่ว่าผมดึงเลข 5 มาตัวเดียว ตัว ค่ะ จับคู่นี่ 05 กับ 06 05 กับ 06 ตัวเน้นครับ จ้า เน้นสองหางเนาะ สองหาง สองหาง จ้า หลักร้อยครับ หลักร้อยจ้า 317 3 มี 1 มี 7 เน้นที่ 3 ฟันไปที่ 3 จ้า สามตัว จ้า สามตัว 305 305 306 306 316 316 385 385 365 365 ห้าคู่ จ้า ให้เน้นคู่ใดจ้ะ 305 เน้นไปที่ 305 ครับ ตัวเดียว 305 ตัวเดียว จ้ะ เลขงามเลย เลขงวดนี้ผมว่า เลขงวดนี้บ่น่าจะพลาดนะ สามตัวครับ เลขงามคักเนาะ งวดที่แล้ว งวดที่แล้วพลาดหลักร้อยเสีย งวดที่แล้ว จ้า เข้าตรงๆ คันว่าหันเข้าตรงๆ เลยเนาะ แม่นๆๆ เสียดายหลาย พลาดหลักร้อย จ้ะ งวดนี้หลักร้อยบ่น่าจะพลาด ค่ะ แต่เขาตรงๆ นะครับ เขาตรงๆ จ้า มาล่างครับ มาเบิ่งล่างกัน ล่างจ้า มาครบล่างก็ 12567 12567 9 9 ว่าหันก็มาครบล่างก็ครบอยู่เนาะ จ้า วิ่งล่าง วิ่งล่าง 1 2 1 กับ 2 จ้า ฟันที่สอง ฟันไปที่สองจ้า จับคู่ ค่ะ 71 71 72 72 61 61 62 62 ครับ จักคู่หยัง สี่คู่เนาะ จ้า สี่คู่จ้า สี่คู่แหละครับ เพราะละสี่คู่ ค่ะ เน้นที่ 72 เน้นไปที่ 72 ครับ ตัวเดียว ตัวเดียวแคนแลน ตัวเดียวแคนๆ 72 งวดนี้ จับได้จับ แสดงว่ามั่นใจคัก กลับบ่นี่ ไปกลับ กลับนะครับ ล่างกลับนะ แต่ว่าข้างบนบ่ต้องกลับ ข้างบนบ่ต้องกลับ ข้างล่างนี่กลับนะครับ จ้า บนนี่คือตรงๆ เนาะ เพราะว่ามันออกตัวตรงๆ ที่เคยเห็นมา แม่นครับ จ้า แต่ว่าล่าง มันออกตรงๆ แล้วเลข จ้า บน แต่ล่างนี่คือต้องไปกลับ แม่น ข้างล่างมันต้องไปกลับ เพราะว่าข้างล่างผมบ่ค่อยมั่นใจปานใด เลขก็บ่หลายหางดอกค่ะ เลขก็บ่ถึงกับว่าหลาย เพราะมันแยกบนแยกล่างให้พร้อมแหม นะครับ แต่ว่าลางคนเพิ่นก็ว่าเลขหลาย มัน เพิ่นก็เอารวมกันนะ ทั้งบนทั้งล่างสิมันหลายตัวโพดจังซี้นะ แต่ว่าก็เพิ่นแยกให้แล้วเนาะ ก็บ่ต้องรวมกัน คือแยกบนแยกล่างไปเลย ให้บนให้ล่างแยก เนาะ แม่นครับ เพราะว่าเลขบนก็บ่หลาย เลขล่างก็บ่หลาย ถ้าแม่นว่าซื้อเป็นก็ลองพิจารณาเบิ่งตัวที่ว่ามักๆ ที่สุดเนาะ แม่นครับ เอาไปเปรียบเทียบกับช่องอื่นก็ได้ครับ คนอื่นก็ได้ กับอาจารย์คนอื่นก็ได้ ที่เพิ่นแม่นๆ เนาะ แม่นๆ ผมนี่ก็ว่าวันนี้บ่น่าจะพลาดนะเลข จ้า มักนำอยู่ดอก เลขงามอยู่วันนี้ 05 ก็งาม งามคัก มักนำอยู่ 05 สุดยอด 05 สุดยอด แต่ก็บ่ฝันหยังเนาะ มันเป็นปีเกิดพร้อม ก็เลยมั่นใจคัก มั่นใจอยู่ จ้ะ แต่ครั้งนี้ 05 05 ไปจับไว้ไปลอตเตอรี่ ฝันขึ้นมานี่ฝันแต่เห็นเก่าๆ อ่ะ จ้า ก็สมัยเป็นเด็กน้อยยังเห็น เอ้า เลขมันสิมาตัวเก่าอีกบ่ เก่ามันสิเก่าหลายปานใด เก่าหลายปานใดล่ะ เห็นแต่ตัวเก่าๆ เก่าจักปีใดเดือนใด มันหลายเก่าเนาะ เออ เลขที่มันเคยออกมาแล้วล่ะ มันเลขที่เคยออกมาแล้วนี่แหละ มันสิออกตัวพวกนี้แหละ เลขที่มันเคยออกนี่นะ จ้า แล้ว 305 ก็เคยออก 306 นี่ก็เคยออก แม่นจ้า 385 นี่ก็เคยออกมาอยู่ กะจักสิเก่าใดเด้อบาดที่นี่ เลขก็ได้ หลายเก่าคัก แม่นอยู่ แต่ว่าก็สิบ่เก่าปานนั้นหรอกติ สิเก่านี่ละ เดือนปีนี่ละมั้ง เลขงวดนี่ผมว่า จ้า แต่ว่ากะไปหาจับฉลากกินแบ่งทิ้งไว้แล้วบ่ ก็ได้อยู่ ไม่กันได้ก็หมานนั่นล่ะ คันว่าจั่งซั้น ให้โชคให้หมานงวดนี้ก็ได้ ได้แค่ 12 ล้าน โอ้ย สาธุเด้อเนาะ สมพรปากให้สามตัวตรงกับทางนี้ก็ดีใจแล้วล่ะ สาธุ สาธุ ค่ะ เอา ได้โชคได้หมานงวดนี้ก็ได้ จั่งใดก็ได้ นี่ก็โค้งสุดท้ายแล้วเนาะ ครับ จ้า ให้ แต่ว่า ทุกคนนำกันนั่นล่ะ ผมว่าจั่งใดงวดนี้ก็คือสิมีเฮอยู่ ค่ะ ค่ะ เอา บ่รบกวนเวลา เฮงๆ ปังๆ รวยๆ งวดนี้ ครับ ค่ะ ครับ ครับ ค่ะ ครับ สวัสดีครับ